మీరు చూస్తున్నారు అనమాట. చూడండి ఈ బండి షాక్ దగ్గర పోయినా అనమాట. మొత్తం చాలా వీక్ అయిపోయినా అనమాట. చూడండి ఒకసారి ఏమైనా ఇవ్వ కూడా ఆయిల్ మొత్తం కక్కింది అనమాట. చూడండి ఒకసారి మొత్తం పంపది ఇది మొత్తం ఆయిల్ కక్కుతుంది అనమాట. దానిలో యాక్షన్ పూర్తి వెళ్ళిపోయింది అనమాట. దీనికోసం మనం కొత్త షాక్ వీడియో చేస్తాం అనమాట. ఒరిజినల్ చూడండి దీని ప్రైస్ ఎంత ఏమో లాస్ట్ లో చెప్తా. వీడియో ఫుల్ వీడియో చూడండి అనమాట. చూడండి ఇది పాతది కొత్త తీసుకొచ్చిన అనమాట. చూడండి ఎంఆర్పీ రేట్ మొత్తం ఒకేసారి చూడండి 293 ఉందన్నమాట. ఇది ఒకటి షోరూమ్ ఉందన్నమాట. ఇది సేమ్ కలర్ చూసాం. దీనికి ఎట్లా వచ్చింది చూడండి వస్తారనమాట. చూడండి బండి అంతా కంప్లీట్ అయిపోయింది అనమాట. యాక్షన్ చూడండి బాగా స్మూత్ అయిపోయింది అనమాట. ఇప్పుడు మొత్తం కంప్లీట్ అయిపోయింది అనమాట. కస్టమర్ డెలివరీ చేస్తాను అనమాట. మరి వీడియో నచ్చేది కనుక ప్లీజ్ లైక్ షేర్ సబ్స్క్రైబ్ మరిన్ని వీడియోస్ కోసం.